차다 거기가 딱 차대리가 있고 사이사이에 딱 껴있어. 연탄 배달하듯이 이렇게 딱 전달해줄게. 이제부턴 수확한 배추와 무 이동 작업이다. 여러분들 이렇게 와서 이게 농사 짓는 것도 이렇게 힘들구나 이런 것도 여러분들 잘 알아야 돼요. 예? 야쌀이 여기 한 줄 더 싼 다음에 이렇게 좀 연장해서 나가야지. 뭐라고 하셔가지고 감사합니다. 영사원 바꿔요. 야 빨리 해 빨리. 어차피 다 끝났잖아. 빨리 뭘 바꾸기는. 빨리 해 빨리 해. 노동자들 재촉하는 노가다 10장 출신 박 대표. 중간에 한 명이 시간 끌고 이렇게 이제 조금 같이 안 하면은 다른 사람들까지 이제 쉬게 되고 놀게 되는 겁니다. 예. 빨리 받아 빨리. 그나 먼 산 보지 말고 배추만 봐 배추만. 이곳 협동농장에선 딴짓거리 하다간 바로 아우지행이다. 빨리 거기서 임마 둘이 노닥거리면 임마 여기서 또 이게 멈추게 되잖아. 말 걸지 마세요 마선 씨. 진짜. 기계적으로 해 기계적으로 빨리. 배추 얼추 다 끝나가잖아. 예. 알겠습니다. 다음 무. 노동자들 또 개같이 굴릴 생각에 공중제비도는 박 대표. 그냥 여기 주시면 될 것 같아요. 아이 네, 감사합니다. 시키는 대로나 해. 뭐야 여기가 왔다 갔다. 의견 표명 한 번 했다가는 돌아오는 건 쿠사리뿐이다. 자 마지막에 하게. 네, 아니 조금 이제 다 했어요. 다 가요. 그만 턴 배추와 무를 재래식 인간띠 방식으로 다 끝냈다. 이걸로만 해도 한 겉절이 해서 먹으면 한 2달 먹어. 맞습니다. 진짜 사는 사람이에요. 노동자들의 피와 땀으로 소중한 식량을 마련했다. 자, 갑시다. 이동. 일이 다 끝난 게 아니에요. 네? 뭐 고작 요거 일하고 오늘 뭐 일이 끝난 줄 알아? 힘들어 죽겠는데 개소리 시전하는 박 대표. 야 다음에는 어디 아싸리 뭐 공장을 하나 빌려야겠어? 용접시키시게요? 아니 영접. 이쪽으로. 아무래도 공장까지 갔다간 쿠데타가 일어날 것 같다. 좋아. 바로 이거지. 노동자들의 마음을 녹여줄 모닥불이 피어올랐다. 자 그러면은 여기서 뭐 야채나 뭐 좀 준비했다니까 뭐 그거에다가 캔맥주 한 잔씩. 네, 너무 좋습니다. 감성 너무 좋겠네. 날씨 예? 조금만 더 어두워지면 좋겠다. 혹시 그것도 단가 있습니까? 뭐 먹는 사람 안 먹는 사람? 아주 좋은 지적이에요. 예. 단가 받아서 먹겠습니다. 맞죠? 안 터지면 오징어나 구워야죠. 그쵸, 맞죠. 아주 좋은 지적이에요. 노동은 단합해서 했지만 이제부턴 경쟁이다. 찌뿔! 와! 이빨로 일한 박 대표가 별풍선은 제일 먼저 터졌다. 박 대표 다음으로 서열이 위 조부장도 터졌다. 신입부장. 신입 직원 은비의 춤사위가 예사롭지 않다. 자, 됐어요. 자, 맥주 한잔 합시다. 뭐야? 한 잔. 아, 네. 진짜 시원해요. 안주를 왜 갖다 놔? 예? 안주를 왜 갖다 놔? 이거 일로 나. 자격도 없어. 쳐다도 보지 마. 아 터져야 저거 그렇지. 가져가는 터져야 겁니까? 먹고 하는 거지, 임마. 셋이 한잔 합시다. 아이고, 수고들 많았어요. 자. 밤이 돼서야 시원하게 맥주 한 잔 마시는 별풍 에이스 3인방. 광우 상사의 막내 미대리도 터졌다. 뭔가요? 절박이 형님! 광우 상사의 깡패 차돈이도 터졌다. 대표님 한잔 어떻습니까?
감사합니다 형님들. 짠짠짠짠짠. 감사합니다. 뭐야 여기는 뭐 버러지 좋냐? 감사합니다. 먹고 싶습니다. 여러분들 어필을 못했습니다. 좀 부탁 좀 드리겠습니다. 어떻겠습니다. 밤이 깊어갈수록 벌어진 해명은 점점 불안해지는데 자, 여러분들 양쪽에 있는 사람들 정승 아닙니다. 한 번만 도와주시면 감사하겠습니다. 살아있는 사람입니다. 아이고야! 그나마 이빨이라도 깐 영민이가 터졌다. 아 우리 고맙습니다. 또 며칠 전에 와주셔가지고 이렇게 방송 봐주시고 했는데 1+1으로 병아도 터졌다. 아파도 다쳐도 너라면 좋겠어. 내가 봤을 때 뭔가 끝까지 못 먹는 사람 나올 것 같기는 해요. 그렇습니다. 이제 남은 건 마혜준과 남시아 단 두 사람이다. 나 아싸리 둘이 이렇게 서 있는 김에 아싸리 둘이 우결하면 안 됩니까? 잘 어울린다. 그러게요. 잘 어울리네요. 재밌겠다 재밌겠다. 사랑은 마치 소나기처럼 예상치 못하게 찾아오곤 한다. 우리 회장님께서 빨리 가서 독배. 눈물 뚝! 인간지게차 마혜준이도 드디어 터졌다. 와. 에이스인데? 니꺼 내꺼 시키는데 그냥. 뭐야 방금 뭐야? 일어나요 일어나요. 평소보다 열심히 했습니다. 예. 그럼 더 열심히 해야죠. 다 내 거야. 저 푸석한 표정 보십시오. 골반 띵기한다. 잘쓴다. 네, 시인턴 이럴 거면 의자 치우고 저 카메라 분들 앉으라고 의자 줘도 될까요? 아이고 앉고 싶어요. 의자 필요가 없을 것 같아서. 진짜 앉고 싶습니다. 먹는 건 둘째치고 1시간째 앉지도 못하고 있는 시아다. 아니면 아까 뭐 대표님 뭐 하다만 질문인데 한 명씩 돌아가면서 맞아요. 우리 마사원부터 우리 그래도 요 새로 들어온 우리 은인터 한테 질문 하나 좀 남진 질문 하나씩 이제 합시다. 제일 궁금한 거 시청자들도 이제 이거는 데 궁금해할 것 같다 하는 거 센스 보겠습니다. 또 약간 입사 경험이 많냐 그런 개소리들 하지 말고 말문 막혔다. 음담패설 아니면 말을 못하는 마사원이다. 3개월 정도 이렇게 쉬셨다고 했는데 네. 그래도 좀 이렇게 높은 톤도 많이 좀 받으셨고 네. 예, 좀 뭐 어느 정도 준메이저급 이상이라고 좀 알고 있는데 광우 상사에 좀 이렇게 좀 들어오신 이유와 네. 그 다음에 좀 포부를 좀 듣고 싶습니다. 아, 네. 우선 들어온 하고 네. 이유는 너무나 당연하게 지금 보라에서 제일 잘 나가는 대기업이기 때문에 예. 누구나 이제 들어오고 싶어하는 기업 아닙니까? 맞습니다. 그래서 이제 3개월 쉬다가 3개월 동안 솔직히 말하면 또 취직 준비했습니다. 예? 이런 인재가? 네. 뭐 공단 들어가시려고요? 그냥 이제 취직? 취직? 취직이요. 아 취직 말 네네. 취직. 네, 일단 준비하다가 광호상사도 회사잖아요. 그래서 그쵸. 네, 이제 지원을 하게 됐고 호부는 형님 안 계시죠? 예. 네, 올라가겠습니다. 따겠다. 야, 우리 맛이. 이 소리 오랜만에 듣네. 예, 좋습니다. 그동안 들어왔던 신입들은 좀 쫄았어. 예. 약간은 이제 그 푸스나 뭐나 이런 거에. 드디어 조부장의 호적수가 나타난 듯한데 근데 사실 왔던 여자들이 다 그렇게 얘기를 해가지고 그쵸. 이제는 아무렇지도 않아요. 그냥 그런가 보다 하고 열심히 하세요. 네, 화이팅. 그래도 자신은 있다? 아니 뭐 자신이 있다기보다 그냥 지금은 비록 제가 약간 조금 이렇게 좀 흔들거리고 있는데 예? 아유, 뭐 흔들거리다니요. 그러면서 더 강해지는 거지. 네, 저는 찡뚝이니까요. 다시 네. 일어설 겁니다. 네. 뚜기 뚜기 투원 없을